เอ้า พี่ได อ้าว ยังบ่กลับบ่นี่ มานอนยังนี่ เฮ้ย เฮ้ย นอนเฝ้าผู้สาวบ่ เฮ้ย เช็ดลุงมาแล้วได้ ลุงมาแล้ว นอนยังอันนี้ ตายคัก มานอนยังอยู่นี่อันนี้ จักโมงเลย เที่ยงคืนแล้วนี่ เอาโบ น้องมันจะเอาหมอนมาให้บัดนี้ นอนโหลดคลิปแป๊บเดียว นอนโหลดคลิปแป๊บเดียว เดี๋ยว ว้า โบบ่ได้เห็นบ่ เจ้าบ่ได้เห็นเพิ่นบ่ เอ้า แต่เพิ่นเมือเลย โอ้ย โบจนเอาหมอนมาให้ อะไร คิดหยังอยู่ ฮะ นี่ บ่ เอาความจริง นอนโหลดคลิปอีหลี เออ ก็ตกใช่ไหมนี่ เฮ็ดได้บัดนี้ อยากอยู่เฮือนผู้เดียวอีก แม่น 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 โอ้ ผู้นี้ ลุงเนี่ย เรียบร้อย ลุง เห็นว่าลุงกับป้าบ่อยู่ไง เรียบร้อย สิมาลอยอีกบ่นี่ แม่เฒ่าก็บ่อยู่ใช่ไหมกินนี่น่ะ เออ บ่ ชื่อยา เพราะแต่ว่า แต่เราก็มีขอบเขตของเราอยู่แล้ว เราก็บ่เข้าไปนอนใน เรานอนอยู่นอกสิเด้ โอ้ บ่กล้าเอ้ย นอนในเนาะ เออ เข้าใจ นอนโหลดคลิป สุภาพบุรุษอยู่ เป็นสุภาพบุรุษอยู่ นี่ ใบเตยอยู่นี่ บ่ละ แจ้ง เออ ไปขึ้นไปเถิงได้อยู่ ป๊าโธ่ ยังเล่นได้อยู่นี่ล่ะ เอาเงิงเลย โอ้ เอา อันปุ่มปิดเปิดมันบ่มีเลย เอา บัดหน้าจอมันดับ เฮ็ดได้ซะบัดนี้ เอาอันนี้เปิด เอานั่นแย่เอา เบิ่ง มันยัง มันคือหยังน่ะ สายไฟ โอ้ ของอ้ายว่าอ้ายหนักแล้วได้นี่ เนาะ เออ ของอ้ายว่าอ้ายหนักแล้ว ชิดซ้ายรถ ไปไปไปเจ้า เอาน้องเพิ่นก่อน เออ เดี๋ยวนี้เดี๋ยวเปลี่ยนบ่ เปลี่ยนบ่ ชิดซ้ายรถ เปลี่ยนแล้วมา บอลลี่ว่ากำลังสิกลับ เอามาแต่โดนหลาย เออ คือมาไวแท้ ฮะ โอ้ พี่น้องเอ้ยเนาะ ใช้รถใส่ ถอดตัวเก่า เออ ถอดตัวเก่าตัวนั้นมาใส่แม่นบ่ แม่น แม่น แม่นมาใส่ พี่น้องเอ้ย เออ แต่คันคนซ้อนก็สินั่งยากกว่าหนึ่งได้นี่เนาะ โดย เออ ก็สิสบายอยู่ สบายอยู่ แต่ว่าความหมายนะ เฮาสามแสนบ่อยากได้เด้เนาะ แม่นนะ เออ สามบ่ได้เลย อยากได้แต่สอง เออ ความปลอดภัย เออ ครับ ความปลอดภัยโทรศัพท์ เออ แม่นอยู่ แม่นอยู่ ยามฝนคือว่า อันนี้ก็โพดโพ พี่น้องเนาะ ได้คนบ่ฮู้ได้ โอ้ย อันนี้คนบ่ฮู้ว่าของใหม่ แม่น ยังบ่ออกอยู่ เป็นบ่าวยาวซื้อเลยว่า ถึงใจเลยซื้อตาม ซื้อใหม่บ่นี่น่ะ แม่น เออ ซื้อมาแต่ไทยนี่แหละ โดย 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 มาเลย ไปนอนคืน มาแล้ว ไปนอนคืนหนึ่งเลยเนาะ แม่นบ่ โดย โดย ไปนอนคืนหนึ่ง เป็นจั่งใดคือว่าได้มาไวแท้ กำลังสิเมือแหละ พอดีเห็นป้าไซกำลังเข้ามา แป๊บๆๆๆ ก็เลยตั้งกล้องถ่าไว้กัน บ่ โดย สิมาถามข่าวก่อนซั่นนะ เป็นจั่งใด เพิ่นเป็นจั่งใด ไปฮอดขอนแก่น พอดีว่ามี FC เพิ่นคอมเมนต์มา เพิ่นเว้าว่า น้องปันไซมาก็ถืกช่วงวันหยุดของราชการเนาะ เพิ่นว่าเป็นวันของอิหยัง แปลว่า มันเข้าพรรษาเด้นี่นะ เข้าพรรษา มื้ออื่น นี่แหละกะ แม่น นะ มันเด้อจักก็ เออ ในหลวงบ่คือจังหั่นนะ เออ เฮาก็ว่าบ่เป็น วันสำคัญ วันสำคัญ แม่น วันสำคัญ เออ เออ วันสำคัญว่าซั่นซะ แต่บัดนี้เพิ่นว่าถืกเป็นหยุดยาวของประเทศไทยก็ว่าแม่น เป็นมื้อหยุดยาว แม่น วันหยุดยาว 3 มื้อ 3 มื้อ แล้วบัดนี้เพิ่นหยุดหา 28 29 30 มันถืกวันคาร พุธ พฤหัส โดย โดย แต่บัดนี้วันศุกร์นี่ ก็ถามเพิ่น หมอผู้เพิ่นเฮ็ดเวียกนั่นแหละ ในโฮงหมอ เพิ่นก็ว่าวันศุกร์นี่ก็ยังบ่แน่ใจว่าหมอใหญ่สิเข้า 100 เปอร์เซ็นต์บ่ เพิ่นว่า ทางนี้ก็เลยว่าซั่นแหละ เอ้า เดี๋ยวจั่งใดก็ขอกลับมาตั้งหลักก่อนซะ เมือหาเงินหาคำตื่มก่อนว่า เพราะว่าคันไล่ใส่ก็เสาร์อาทิตย์เพิ่นก็พักอีกหั้นนะ แม่นแหละ แม่นแหละ เฮาก็เลยว่ากลับมาก่อนมันเป็นทิตย์หั้นนะ โอ้ย ง่ายก็ไปเสียเที่ยวซื่อนี่นะ โดย ไปเสียเที่ยว โอ้ ไปแบบก็เฮาก็บ่ฮู้แน่หั้นนะ ก็บ่ได้ บ่ฮู้เลยแหละว่าอันวันหยุดวันหยัง เฮาก็ตั้งใจว่าสิไปวันที่ 27 นะ เพราะว่าแม่เพิ่นก็เจ็บ เริ่มเจ็บแฮง แม่น เจ็บแฮง แล้วก็ไปกวดอยู่โฮงหมอมุกดาหารนี่ แล้วก็โฮงหมอลาวนี่ เพิ่นก็เห็นว่ามันเป็นถุงน้ำติดลำไส้ สุกซอยแล้วเนี่ย ไปเอาคัดก่อน เดี๋ยวสุก ขึ้นบ่ เดี๋ยวสุก ได้บ่ ได้บ่ โอ้ ฮึบ ฮึบ โอ้ย ตารถก็มืดปะ ไปหางัว งัว เอา เออ โอ้ บ่าวลี่ สบายดี เอา สบายดี โดย เออ ขอบใจเด้อ งัวเสียบ่ งัวเสีย เอาแล้ว เออ บ่เห็น โดย โอ้ย ระวังเด้อ มื่นสับ ฝนก็ได้ พี่น้องเอ้ย ไป เข้ามาคุยกันในพี่ก็ได้ มันคือว่ายืนคุยกันแป๊บนึงไป โดย ไป ไป เออ อ้ายก็ว่ากำลังสิออกเมือแล้วได๋ อ๋อ มัน พอดีว่า มันมืดแล้ว ซื้ออันนี้มาให้น้องเบล เพิ่นไข้ขึ้น เป็นไข้อีกแหละ ไข้อีกแล้ว โอ้ ไป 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 โดย พี่น้องเอ้ย ก็คุยกันใน ไป มา มา เออ เอ้า รถไผนี่ รถน้องเขยเจ้าแหละ อ้าว คือมาอยู่พี้อันนี้ อันสามกลุกอันนี้ เออ แม่นอยู่เนาะ จื่อแดน รถบี้ได้ รถลูกชายเคยได้ตายคัก รถตายบ่อันนี้ คือมาจอดไว้นี้อันนี้บ่ เออ เพีย เอ้า พี่ได เอ้า ยังบ่กลับบ่อันนี้ มานอนยังอันนี้ เฮ้ย เฮ้ย นอนเฝ้าผู้สาวบ่ เฮ้ย เช็ดลุงมาแล้วได๋ ลุงมาแล้ว นอนยังอันนี้ ตายคัก มานอนยังอยู่นี้อันนี้ จักโมงเลย โอ้ เบิ่ง เดิกเติบไปได๋ จักโมงเลย ห่วย มันเที่ยงคืนแล้วนี่ เอา เอาโบ น้องมันจะเอาหมอนมาให้บัดนี้ นอนโหลดคลิปแป๊บเดียว นอนโหลดคลิปแป๊บเดียว เดี๋ยว ว้า โบบ่ได้เห็นบ่ เจ้าบ่ได้เห็นเพิ่นบ่ เอ้า แล้วเพิ่นเมือเลย แม่น โอ้ย โบจนเอาหมอนมาให้ โหลดคลิปมานอน นอนตัดคลิปอีนี่ คือมานอนมืดแท้นี่ บ่ มันสัญญาณดี บ่แม่น ตอนอ้ายมากี้นี่นั่น อ้ายตอนเอามอบเงินให้น้องโบหั่น แม่ลาวก็ไปวัด เจ้าก็บ่ทันมาเด้ บ่มี คิดหยังอยู่ นี่ บ่ เอาความจริง นอนโหลดคลิปอีหลี เออ นอนโหลดคลิป คิดหยังอยู่ฮะ นอนโหลดคลิปนี่คือนอนมืดแท้ เป็นไข้อยู่เด้ นอนก็เลยว่า โอ้ หลับอีหลีเว้ย มาตัดคลิปอยู่นี่นะ มาลงคลิป แม่นแล้วพี่น้อง เพราะว่าสัญญาณบ่ค่อยมีอยู่กับน้องเบลนี่ สิได้อยู่แถวนี้นี่ ย่างไปย่างมาได้อยู่ พ่อก็บ่ปลุกเลย พ่อ กำลังสิเมือ กำลังสิเมือป้าแล้วดึกเลย เออ เออ บ่ เจ้าเห็นลาวอยู่บ่ ลาวนอนอยู่นี่นะ เห็น เอ้า เอา คือเอาหมอนมาให้ลาวนอน น้องจนคิดว่าอ้ายเมือ เดี๋ยว เอ้า เข้าในบ่ได้บ่ สมมุติว่าฝนก็ตกใช่ไหมนี่ เฮ็ดได้บัดนี้ เข้าในได้อยู่บ่ บ่ได้เลย บ่ได้ เฮ็ดได้จังเข้าได้ สมมุติว่า บี้ถามเลย เฮ็ดได้จึงเข้าไปนอนอยู่เฮือนได้ เอากันนั่นก่อนแหละ อันใด ที่มาอะไรวะ มัน มันต้องอันนั้น ตามผิดคอก่อน มาสู่คอ เอ้า บ่ว่าเฮ้ย ครับ ลาวเข้าไปนอนพักผ่อนหยังก็บ่ได้บ่ บ่ บ่ว่า มันก็บ่ แม่ก็เข้าใจน้องผู้หญิงเด้ ก็เข้าใจ อยากอยู่เฮือนผู้เดียวอีกเนาะ แม่น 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 โอ้ ผู้นี้ ลุงเนี่ย เรียบร้อย ลุง เห็นว่าลุงกับป้าบ่อยู่ไง เรียบร้อย สิมารออีกบ่นี่ แม่เฒ่าก็บ่อยู่ซ้ำนะกินนี่น่ะ เออ บ่ บ่อยู่กับไผกิน ผู้เดียวแล้ว นอนนั้น นอนลงคลิปกินนี่ แม่นบ่ อ๋อ ลงคลิป บ่ได้ตั้งใจนอนอีหลีเด้อว่าแท้ ก็นอนแบบนอนลิ้นนอนหยังอันนี้แหละ แล้วบ่คิดว่ามันสิหลับหั้นนะ หลับอีหลี หลับอีหลี คันเจ้าบ่มาสิว่าแจ้งบ่แจ้ง เออ แผนนะนี่ บ่ รายการ ก็เป็นไข้อีหลี เป็นไข้ เสียงเพิ่นก็เปลี่ยนอีหลีเลยเนาะ แม่น เป็นไข้ เป็นหวัด โอ้ ขนปาก โอ้ คิงอุ่นๆอยู่คิงกะ เสียงเปลี่ยนได้ถึงฝนได้มื้อคืนนี่ก็ได้ โดย ไข้บ่ เกือบแม่นแจ้งเนาะ ไข้บ่ ไข้ ไข้ เป็นไข้ บอกความหมายน้องโบว่าให้ไปนอนก็ต้องให้แม่มา ต้องมาขอก่อนบ่ สิบ่ สมมุติเนาะ สมมุติเนาะ ขนาดพระชัยก็ยังบ่ได้กล้าขึ้นนอนได้แม่นบ่ กล้าแหละ ยังบ่ทันได้อันนั้นเด้ เอ้ บ่เคยนอนจักเทื่อเลย คบกันมา 3-4 ปี กะขนาด มานอนเฝ้านะ มานอนเฝ้านะ นี่ ยังบ่ได้มา ได้ครับ ป้ากับลุงก็มาแล้วบัดนี้ เฮ็ดได้ไดบัดนี้ ได้ต่อเลย เอ้ย โอ้ ป้าก็ออกมาแล้ว ป้าก็ช่วงไข่เลยเห็นบ่ เออ โดยสวัสดี เฮ็ดได้ไดบัดนี้เจ้า กินนี่บ่อยู่อีหลี น้องปัดชัยกับน้องเบลบ่ทันมาอีหลีกินนี่นะ โดย และอยู่แต่กับน้อง มาส่งกันเบลเพิ่นนั่นอยู่นี้ เบลเห็นอยู่บ่ซะ ว่าน้องปัดชัยออกไปซื้อยาดิ ไปซื้อยาให้เพิ่น ลืมซื้อยา เพราะแต่ว่า แต่เราก็มีขอบเขตของเราอยู่แล้ว เราก็บ่เข้าไปนอนใน เรานอนอยู่นอกสิเด้ โอ้ บ่กล้าเอ้ย นอนในเนาะ เออ เข้าใจ นอนโหลดคลิป สุภาพบุรุษอยู่ เป็นสุภาพบุรุษอยู่ เออ เราก็บ่เห็นอีหลี เราเห็นแล้วเราจังแล่นพาเอาหมอนมาให้นะ คันอ้ายบ่ทวงนี่คือบ่ได้เอาหมอนมาให้บ่ เพราะว่าบ่เห็นพี่น้องเอ้ย ไล่ห้วยอยู่ ฝนตกพุ้นแหละจึงสิเมือเนาะ อ๋อ ยุงจนครบหน้าผากลาวพุ้น แดงจึ่งขึ่ง อ่อยนะ นี่อ่อยนะ อ่อยนะ อ่อยนะ อันนี้นะ อ๋อ หลับอีหลีได้ หลับอีหลี เป็นหวัดอยู่เด้ มันบ่คิดว่าสินอนนั่นแหละเนาะ เน็ตมันอยู่นี่ดีหั้นนะ อยู่บ่อนอื่นมันบ่มีเน็ตเด้ ในนั้นบ่ โดย คันเจ้าบ่มานี่แจ้งแล้วก่อน แจ้งนี่บ่ว่า ย่านแต่ยุงหาม ยุงหลายแท้เด้ โตส่ำนิ้วโป้งมือ โป้งมือนี่ยุง แม่นเลย แม่นเลย ก็ย่านจากกันเป็นเจ็บคอเป็นหยังนี่ย่านพู้นแหละ ไข้เลือดออก เพราะว่าที่นี่ทางแม่เรากับแม่เฒ่าเด้ โดย เราไปวัด เรามื้อนี้วันพระเด้ โดย วันพระ วัน 14 ค่ำบ่ หมู่นี่สิเอาวันพระเลยบ่ วันเผา คือว่าแล้วเนาะ บ่ได้เว้นเลยบ่ เพราะว่าวันศีลวันพระเลย มันสิออกได้เพิ่นว่าเด้ อ๋อ ก็ว่าเป็นแสงเป็นหยังก็มันออกหั้นนะ หุนๆเลยหั้นนะ มันออกวันพระเด้ คันว่าบ่มาสิว่ารอดอยู่เนาะ นี่ ยืงมาจัก บ่ ค่อย บ่ ค่อยนอนนี่บ่ผิดติ บ่ผิด คันแนมค่อยอยากเข้าไปนอนอยู่ในเด้ จะต้องเฮ็ดแนวใด บ่ ฮะ ตามฮีตคองหั้นแหละ ตามฮีตคองไปได้เลย พ่อแม่มาขอ ให้แม่มาขอ ให้พ่อแม่มาขอ ขอได้บ่ล่ะ เจ้าก็ต้องถามอีก ขอได้บ่ล่ะ มักเลยบ่ โอ้ บ่ มันไวโพดเนาะ เออ มันไวโพด มันไว โพด แล้วก็เบิ่ง บ่ อันนี้ อันนี้ เบิ่งใจกันก่อน และจึงถามว่า อันนี้ พ่อแม่ อันนี้ถามหั้นนะ บ่ ความหมายว่า แค่ว่า อัน อยาก ความหมายว่าถ้าว่าเข้าไปนอนได้ก็ต้องขอหยังก่อนหั้นนะ น้องเพิ่นความหมายประมาณนั้น ความหมาย ใจเจ้าบ่คิดหยังก็อย่า ถ้าเข้าได้เป็น แม่น มัน ถ้าเข้าไปนอนอยู่พุ้นแล้วมัน มันผิด ก็เป็น มันผิด เป็นภาพบ่งามหั้นนะ โดย แม่นแหละ ใช่ นอกจากว่า มีหลายคนเนาะ แม่นแหละ มีหลายคน แม่นแหละ คือ มีเจ้า มี ลุงอยู่ แล้วก็ แม่นแหละ มีป้า มีลุง มีพ่อ มีแม่ หลายๆคนอยู่ ก็แบบว่า ได้ มันจำเป็น ตัวอย่างว่า เป็นไข้เนาะ เป็นไข้ คือว่า บ่ไหว ตกหนัก ฟ้าลมแฮง เออ เพิ่นก็คือสิ อนุโลมอยู่เนาะ ได้อยู่ ได้อยู่ คันนั้นน่ะ 2-2 นี่บ่ได้เลยเนาะ 2-2 นี่มีแต่ตื่นเช้ามาแล้วก็ แผนเพิ่นเด้ แผนเพิ่นเด้ แม่เฒ่าเอ้ย ลูกเขยมาแล้ว เออ ยังดนอยู่ อย่าเฮ็ดให้มันเสียชื่อเสียงกันได้เฮ้ย บ่ได้ เห็นว่าพอตัว เออ หาเงินก่อนเนาะพ่อเนาะ บ่ได้ หาเงินหลายๆ ก่อน เออ อย่าเฮ็ดให้มันเสียชื่อเสียงกัน บ่ได้ เอ้ย ลูกไผโตน่ะ ลูกบ่าวลีบ่ได้อีกแล้ว ลูกพ่อลีสายบุญ เป็นอีก ธรรมดาเดี๋ยวลูกพ่อลีสายบุญ โอ้ โอ้ หลับ หลับ หลับอีหลีว่ะเนี่ย บ่นอน อย่าแล้ว บ่กล้านอนแล้วสะบะนี่เนาะ ฮะ หลับ เมือก่อน เมือก่อน บ่ได้ เมือก่อน บ่ได้ เมือก่อน แต่ว่าอยากนอนหลิ้นก็ได้ น้องเพิ่นเอาหมอนให้เลยเด้นี่ เอาหมอนมาให้คักๆ เลย นอนอยู่มันนี่แจ้งอยู่แล้วนะ ฮะ ไปเดี๋ยวลงนอนเป็นหมู่ก็ได้อยู่แล้ว นอนบ่ โอ้ บ่คิดว่าสิหลับได้ว่าแท้เลย กำลังนี่แหละ นั่งไปนั่งมาเนาะ กับมันหนักหัวเนี่ยนะ เออ บวกกับเป็นหวัดอีกนะ เออ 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 โอ้ย อันตราย อันตราย เออ ก็ถืกอยู่ ถืกอยู่ โดย นอนก็นอนอยู่ลุ่มพี้เด้ ถูกต้องแล้ว แม่นแหละ พ่อก็บ่เห็นอีกเนาะ พ่อก็ตัดคลิปอยู่รถบาดนี้ เออ กำลังสิออกเมือแล้ว กำลังสิออกเมือ แล้วเลยเฮาเนาะ พัดชัยปุ๊บปั๊บมา เพราะว่ามันกัด โอ้ย มันก็เริ่มดึกเข้าดึกเข้าเลย หาทางเมือแล้วนี่ก็ได้ โดย ไป ไปนั่งคุยกันหม่องมันแจ้งพู้นซะไป ไป คักแน่ว่าบ่ได้คิดหยังอีหลีบ่ บ่ โหลดคลิปนี่ โทรศัพท์นี่ยัง เอาเลย บ่ได้นี่ โอ้ เอาแล้วได้ หายไง ลุงคนเลย เออ บ่มี บ่มีเอ้ย โทรศัพท์ เบิ่งโทรศัพท์ ยังโทรศัพท์ก็เสีย ไป ไป หม่องมันแจ้งพู้นไป โดย คือว่าไข้อยู่ จะเป็นจั่งใด กินยาสิกินนี่แหละ เออ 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 ร้อยอีหลี เห็น ก็เบิ่งคลิปอยู่ว่า เอ้า คือว่าเป็นไข้ คือไปนำกันวะ โดย เออ ตอนไปอะส่วงแล้ว ตอนไปอะส่วง โอเคแล้วแหละ น่าจะเซาแล้วนะ เออ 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 มาฮอดเฮือนเพราะว่าขี้ฮ้อน เขาฮ้อนเขา คือว่าแล้วผู้หญิงเนาะ คันว่าเจ็บเป็นอีหลีก็มันก็ต้องมีผู้หญิงไปอยู่นำได้ โดย เออ ผู้หญิงไปเบิ่งแยง ผู้ชายก็แม่นอยู่ คือเจ้าก็มี มันก็แบบหนึ่งหั้นนะ พี่น้องสองคนบ่เจ้าว่า แม่น น้องสาวน้องชายกับเพิ่นก็คล้ายคลึงใส่พ่อ อย่างเพิ่นยังน้อย มันไปไกลบ่ได้เนาะ โดย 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 มีอีสาน แม่นล่ะ พาสปอร์ตเด้ พ่อเพิ่นขายเครื่อง นั่นๆ แล้วไปพักผ่อนซะ เจ้าก็ได้ จั่งว่าบ่เดินทางไกลเนาะ หากก็ฮอด โดย โดย ไป ไป นั่งเตียง เอา ไป ไป มา พี่น้องเอ้ย มาพี่ก่อน ไป เอา เอา น้องใบเตย มานั่งนี่บาดนี่ ใบเตยอยู่นี่ แจ้ง เออ ไปขึ้นไปเทิง ได้อยู่ติ โดย อ้าย ว่าสินอน กาแฟ ว่าสินอนอยู่นี่แล้ว แต่ว่ามันนิดบ่ดีนี่ กาแฟแม่เฒ่าเอาให้ก็ยังอยู่ ลาวเอาให้ นั่งหลิ้นโทรศัพท์ติล่ะ เออ ใช้โทรศัพท์ โทรศัพท์เก่า เพราะว่าเว้านำน้อง ตอนมอบเงิน มอบเงินให้น้องโบหั่นเด้ เบิ่งดู ว้าโธ่ ยังหลิ้นได้อยู่บ่นี่ล่ะ รุ่นใดฮะ เบิ่งฮะ เบิ่งฮะ Oppo รุ่นเปิดประทุน ใช่ ปิดได้นี่ล่ะ บ่มี ฮะ มันดับเอง ฮะ มันดับเอง เอา มันบ่มีปุ่ม เอาเงิงเลย โอ้ เอา อันปุ่มปิดเปิดมันบ่มีเลย เอา บัดหน้าจอมันดับ เฮ็ดได้ซะบัดนี้ เอาอันเปิด เอานั่นแย่เอา เบิ่ง มันยัง มันคือหยังน่ะ สายไฟ โอ้ อ้ายว่าอ้ายหนักแล้วได้นี่ เนาะ เออ คงอ้ายว่าอ้ายหนักแล้ว ชิดซ้ายรถ ไปไปไปเจ้า เอาน้องเพิ่นก่อน เออ เดี๋ยวนี้เดี๋ยวเปลี่ยนบ่ เปลี่ยนบ่ ชิดซ้ายรถ เปลี่ยนแล้วแหละมา เอายังเปิดได้เด้ ลองเบิ่งให้มันล็อกก่อนนี่ มันมืดแล้วนี่ เห็นบ่ มืดแล้วนี่ กำลังสิดับแล้ว ให้มันดับก่อน พักก่อน เดี๋ยวเราสิ เดี๋ยว โอเค จะเปิด เปิดให้เบิ่งดูบัดนี้ เออ ต้องเอาอาวุธเราได้ จะเปิดให้ เอาบิ๊กเรา แบบนี้เลยบ่เฮ้ย แม่น ใส่นี่คือบ่ได้ ว้าว ใส่ เออ แย่เอา แย่โดนเต็บ เพื่อสิติด เออ ปานนั้น แบตก็ใช้ บ่มีฮอดแบตซ้ำ สากบ่ค่อยเข้า สากก็บ่เข้าอีก มันเจ้าหลิ้นแนวใดล่ะ บางเทื่อสากไปเบิดคืนเพิ่นมันสิเต็ม เบิดคืนเต็มบ่ บางมื้อก็เต็ม บางมื้อก็บ่เต็ม มันสิบ่ระเบิด พวกกันเป็นโทรศัพท์เอาเนาะ บ่แม่น สากเบิดคืน อันตรายนะ แบตก็สิเสื่อมแล้ว อ้ายเบิ่ง แม่นแหละ อันตราย ระวังนอนอย่าเอาใกล้เด้อ มันระเบิดบุ้มไป เอาอีหลี ไหม้อยู่ได้เหรอ เรื่องจริงนะนี่นะ ทางที่ดีนอนอยู่ในแหละ สากไว้นอก เออ คันสิระเบิดก็ บ่ คันสาก เอา สากก็บ่อยากให้สากปานใดเด้ มันระเบิด มันกับไฟฟ้าเด้เนาะ แบบความหมายเฮาต้องเบิ่งตอนนั้นแหละ ที่สำคัญจะสากหลิ้นอันนั้นนี่เนาะ นี่ถ้าแบบนี้โอเคก่อน คันสิสาก เพราะว่ามัน บ่แบบใดก็บ่โอเค มันย้านเลยนะ มันเป็นตาย้านแล้วพี่น้อง จักมันสิระเบิดใส่มื้อใดเด้ ว้าว ว้าว อีหลีเด้ เอาเงินไปเลย เห็นในเฟซบุ๊กกันนะ เพิ่น แม่น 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 ระเบิดตลอดอยู่ แม่น เพราะว่าน่ะ โอ้ อันตราย บอลลี่ตอนมอบเงินให้น้องโบหั่นเด้ โดย เซอร์ไพรส์น้องโบแหละ ทางน้องบีน่ะเอาเงินใส่กล่องโทรศัพท์ โดย แล้วเฮาก็คิดว่ามันเป็นโทรศัพท์ โดย แต่ถ้าโทรศัพท์เองเนี่ยน้องโบเพิ่นก็ยังพอมีใช้อยู่ โดย แล้วน้องเพิ่นว่าผู้นี้คันเป็นโทรศัพท์แล้วสิมอบให้น้อง กะบาปน้องหั่นนะ กะบาปน้อง น้องบ่มีโทรศัพท์ใช้ สิเอาให้น้องเลย แม่น แต่ตอนนั้นบอลลี่ก็ยังบ่เห็น บ่ได้คิดว่ามันสิหนักปานนี้หั่นนะ โดย เออ มาเบิ่งแล้วบ่ ปาดโต เบิ่งตั้งกล้องก่อนสิถามก่อน โอเค พี่น้อง บี้ไปแล้ว เห็นว่าบ่แม่นน้องโบก็หาแต่ทางไป โอ้ย คันโบนี่ใกล้เข้า ใกล้เข้า เพิ่นไปเข้าห้องน้ำ พี่น้องเอ้ยเนาะ เบิ่ง อ้ายขอเบิ่งนี่ โดย ขอโทษเด้อ โทรศัพท์ไผซื้อให้นี่ล่ะ ของใช้ต่อพ่อ พ่ออันนะ ตอนนั้นโทรศัพท์ตาย บ่มีโทรศัพท์ใช้ ลาวก็เลย เอื้อยซื้อของใหม่ให้ลาว แล้วก็เลยมาให้ใช้อีกก่อน หม่องบอลลี่มีอยู่เครื่องหนึ่ง อันเข้าใจอยู่ เข้าใจความรู้สึกอยู่ เอา มา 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 ตัวทีเลยก็ได้ เดี๋ยวมันเป็น เราสิเอามาช่วย โอ้ยเนาะ ตายแล้วบาดนี้ เราเข้ามา โอ้ย ขอบใจ เอาเข้ามาสู่กิน ถึกใจบี้แล้วแบบนี้ บี้สายตู้ เป็นบี้สายตู้ โอ้ย หยอก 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 เอาหยอกซื่อๆ โอ้ย ขอบใจเด้อ เด้อ ขอบใจหลายๆ เอาเข้ามาสู่กินมื้อนี้ พี่น้องเอ้ยเนาะ อุ้ย กำลังคุยเรื่องโทรศัพท์ คักอีหลีของกินเราอะเนาะ กินมาแม่ เอ้า กินบ่ เอาจักคำก็ยังดี เพิ่นหามาสู่กินเด้ เบิดได้ติบิ โอ้ บ่ได้จักคำเด้กิน เออ ภาษาตั้งกล้องไว้ มาแม่ มา เอากิน กิน มา มากินนำกันเจ้า มากิน กิน เออ โดย โดย เอาบ่ กินไหมเนาะ เจ้าเอาเลย ยัง ยัง กินก่อน ครับ ถามเรื่องโทรศัพท์ก่อน ขอบใจ เดี๋ยวจังกิน พี่น้องนี่เนาะ บอลลี่มี S9 อีหยังวะ S9 พัทบ่ โทรศัพท์ซัมซุงนี่แหละ เออ มัน 10 ปลายปีแล้วก็ยังอยู่เลย จนในเฮือนนี่ก็แต่ว่าก็แบบเดียวกัน ต้องเอาอันนั้นจิ้มเอา เพราะปุ่มมันนี่มันหลุดออกเด้ แม่นล่ะ คือกันของอ้าย ต้องใช้ไม้เนาะ แม่น ด้วยความที่ว่ามันหลายปีแล้วก็เข้าใจอยู่ แต่ก่อนเจ้าใช้โทรศัพท์หยังล่ะ ใช้โทรศัพท์ iPhone X iPhone X มือสอง โดย แล้วมันเสียตัวไหน โดย เออ ยามใดสิซื้อใหม่บัดนี้ เข้าโรงเรียนบ่ซั้นกะบ่ฮู้เด้ บางเทื่อก็เข้าก่อนแล้วจั่งได้ บางเทื่อกะ ไผสิซื้อให้ พ่อว่าลาวยังเก็บเงินอยู่ พ่อกำลังสิเก็บเงินซื้อให้ โดย เนี่ย เพิ่นสิซื้อรุ่นใดให้ พ่อว่าพ่อสิเอา i13 ให้ i13 iPhone 13 Pro Max บ่ หรือว่าแบบใด ธรรมดา แบบใดก็ได้ โดย ธรรมดา อ๋อ ธรรมดานี่มันสิน้อยก่อนเนาะ โดย มันสิน้อย มันจักล้านเฮ้ย เดี๋ยวนี้เฮ้ย อันใดเจ้าอยากได้ตัวใดก่อน iPhone 13 ธรรมดา 13 พอ 13 ธรรมดา 13 ธรรมดาบ่ โดย ประมาณหมื่นกว่าบาทนี่แหละ บ่ฮอดติบ่ บ่ฮอดบ่ มือสองได้ แม่นต้องมือสองนะ บ่มี ดี นะ มือหนึ่ง เจ็ดแปดพันได้บ่ จะสิหลักหมื่นลงมาแหละ ประมาณนั้นแหละ เอา 9,000 ไปกลม สามสี่ล้านนี่ติเนาะ สี่ห้าล้านนี่ติเนาะ ยังสิได้กันเนาะ มีอยู่ของอ้ายขายโฆษณานิดนึง เหียนี่ เจ้าก็ได้เนาะ แฮม เอาบ่ แฮม มีปุ่มอยู่บ่ มีปุ่มอยู่บ่ 18 Pro Max แกมันออกใหม่ ปุ่มมันมีอยู่ติ เออ มี เออ ก็มีปุ่มใครอยู่ เล่นเน็ตได้ เออ สะดวกสบายบ้างนิดนึง อันว่าตัวเจ้าข้างไว้คือกันบ่นั่นน่ะ เน็ตดีเรื่องไวนี่บ่ให้เว้า ควันอ่อนปะนะ บ่ได้ พอละ กระเทือนไว้อยากได้ก็เอาตัวคักแล้วล่ะเนาะ โดย เอาใส่ไว้เฮียนนำ เอาไว้เฮียนนำ เว้าเพิ่นอยากได้ ว่ามันก็อยากได้ไอโฟน 18 พุ้นแหละเนาะ กำลังสิออก แต่ความหมาย ปานนั้น 13 ก็โอเคแล้วน้องเพิ่น ได้ 13 นี่พอใจแล้วติ โดย ไอโฟน 13 น่าจะประมาณสี่ห้าล้านนี่แหละ ประมาณนี้แหละ แต่คิดว่านะ มือสองได้ มือสอง มือสอง นั่นแหละ มือหนึ่งก็คือสิบ่ค่อยมีแหละเนาะ มันโดน บ่มีแล้ว โดนเลยเด้ 6 ล้านก็คงซื้อให้น้องโปตะกี้ โอ้ 6 ล้าน 12 คือ 13 อ่ะ 3 คือกันเนาะ ก็สิลาวๆนั่นแหละ มาเฮ้ย น้องมานั่งนำกันนะ มา กินนำกัน วิทย์อยู่บ่ กล้องวิทย์อยู่บ่ น้องนั่นเด้ น้องเบลเขาเด้ น้องเอ้ย น้องโบ น้องโบ เบลก็ว่าจะเป็นไข้ เป็นไข้บ่ ตอนนั้นพี่อ้ายนะ พี่อ้ายซื้อให้ ถ้าพี่อ้ายถืกเลขก่อนเด้อน้องหล่ะ อดเอา อีกบ่เกินหลายปีอยู่ บ่เกินหลายปี ไอ้มีวิธีอยู่ แนวใด จะแต่งเมียให้อ้ายไป ยังไปนั่นนึง จะยังไปนั่นนึง โอเค จะแต่งเมียให้อ้าย อ้ายซื้อทรัพย์ให้ไป ตายโลด เฮาซื้อโทรศัพท์ดีกว่าเนาะ น้องเพิ่นก็ น้องโตแล้วแพงๆเนาะ น้องเพิ่นก็ยังเป็นสาว พี่น้องก็ยังเฮียนอยู่ โทรศัพท์จำเป็นบ่ล่ะ โทรศัพท์กับเจ้า เอาจะไปแม่มันสิระเบิดเสียหาย โอ้ เฮ็ดว่ากันเนาะ โอ้ยสิกะเอาโพด เจ้าก็ได้ เออ ให้กูของเพิ่นงามเด้ อยู่คือผู้ โทรศัพท์เพิ่นนะ อย่าให้ได้เด้อเนาะหล่ะเนาะ เออ ได้จงอ้างเลยเลยได้ นี่ๆ 13 Pro Max นี่ โดนเห็นมันนี่เลยเด้อ แต่ว่ายอมของเราเน็ตแฮงดิ โอ้โห จะสู้บ่ได้มื้อ ชิดใช่ตัวนั้นแหละ โอ้ เน็ตแฮงน้องของน้องเพิ่นน่ะ สามเครื่องผมเว้ย เอาหยอก เอาหยอก มันคือเป็น หาแต่แนวเฮ็ด เออ กิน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  เอาแม่ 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 เฮ้ย เอาผู้สาวบ่มากินบ่แซ่บบ่บัดนี้ อ่อนเอ้ย เบิ่งขออนุญาตเด้อพี่น้องเด้อ ไปเฮ็ดหยังบ่ ปลาหมึก กินแม่เตย กินแม่ กินไหมนะ กินไหม ใช้เอื้อนมานะ อันนี้ โอ้ เรื่องโทรศัพท์ เห็นโทรศัพท์กระท่วงโทรศัพท์ก่อนพี่น้อง น้องไปเลย ชัดเจนนั่นแหละ จำเป็นบ่ อ้ายถามอีก ตื่มอีกบาทหนึ่ง โทรศัพท์นี่ แม่น จำเป็น เพราะว่าเฮาบ่ได้เซาปึ้มอยู่โรงเรียนเด้ ถ้าแบบอาจารย์มาหมายบทเรียนให้ก็ได้ถ่ายเอามาจด ส่วนมันจดบ่แล้วก็มาจดอยู่เฮือน แม่ ต้องได้ ว่าทุกมื้อนี้หามัน โทรศัพท์สะดวกสบาย คือเฮาสิ เวลาเซ็งเนาะ เวลาเซ็งสำคัญเลยแหละพี่น้อง ส่วนประมวล แงบ พอฮู้อยู่ ประมาณนั้น ประมาณนั้น แงบถ่าย หมู่แล้วก่อนแหละไอ้เสี่ยว แงบ มาส่งมา แงบ มันก็นั่นแหละ คู่มื้อนี้ก็ อันนั้น สุดท้ายแล้ว ต้องไอโฟนเท่านั้นบ่ หรือว่าอย่างอื่นเจ้าก็ อัน รุ่นหยังก็ได้ปะ ก็หมายเรื่องมักนะ เรื่องมักก็แบบอยากได้ก็มันเป็นไอโฟนหรือว่าอิหยังก็ได้ อะไรก็ได้ แล้วสมมุติแบบนั้นนี่มักบ่ โอ้ มัก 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 มันสิบ่แพงหมดบ่ ไปนี่ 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 เอาง่ายๆเลย นี่ ซัมซุง จับเบิ่ง จับบีบเบิ่ง เอาไปหรอก มีปุ่มบ่ มีเว้ย หากะซื้อ อยู่ปาก เอาเก็ตออกมาเลย จริงเพิ่นขึ้นดู บ่ เอาตัวนี้ เอานี่ เอานี่ เหลือใจเถอะวะ โอ้ ลูกอยู่ได้ เนาะ บ่ได้ เหลือใจเด้ ขอโทษ ขอโทษ สองยอมแล้ว คือมันจะเปรียบได้สองพ่อลูกเนาะ มันมีสองคนเด้ สองพ่อลูกเลย อิ่มเลย 2 ล้าน อ้ายซื้ออันนี้นะ พอใส่อยู่ 2 ล้าน มันก็ลื่น ลื่นปื๊ดจริง ลื่นอยู่ โอ้ย มีปุ่มมีหยังอยู่นี่ ซื้อมือหนึ่งได้นี่นะ บ่ได้จิ้มต้องเนาะ เยอะบ่ มาแม่บ่ แต่เรื่อง มาพี่ได้ ว่าเรื่องมัก มาพี่ ว่าเรื่องผู้หญิงน่ะ บ่ได้ฮู้อยู่ โดย จะมักใช้ไอโฟน บ่ได้ว่าแต่ไผ ฮู้อยู่ โดย อยู่เฮือนคือกัน ลูกก็อยากได้คือกัน ขนาดเบลเพิ่นขนาดบอกถ่ายคลิปไปแท้ เขาฮู้อยู่ว่าไอโฟนนี่มันถ่ายยากเนาะ มา เพิ่นก็อยากได้ เขาเจ้าเคยใส่เด้ เฮ้ย มันรู้นะ ความ กลับมานี่ ชอบเข้ามาน้องเพิ่นว่า 12 13 ก็เอา แต่ว่าขอให้เป็นไอโฟนนะ ไอโฟน 12 13 ก็แม่นบ่ล่ะ ข้อยอยากได้ไอโฟน มักไอโฟน จั่งใดก็อยากแล้ว ข้อยมักไอโฟนอยู่ หั่นนะ ก็บ่ได้ว่าอยากได้ตัวแพงเนาะ ประมาณนั้น คือแบบลูกชายมักซาโบอยู่แล้วเนาะ ยังเกี่ยว มาสิเอา ฮะ ไปร้านสิเอา ถามพ่อข้อย อ๋อ ยังเกี่ยวมาหาโบอยู่เอ้ยอย่างเงี้ย ไม่หยอกเลย ไม่หยอกเลย ไม่หยอกแล้ว จนนอนเฝ้า นอนเฝ้ายังว่าหยอกอยู่ มันก็บ่มาคือแจ้ง บ่แจ้งดอก ว่าย่าน ฝนตกกับเมื่อยเนาะ ย่านลอยไปจัก น่ะ แม่อยู่ในนี่ โอ้ยเนาะ บ่ได้เอ้ย แม่เอามาอีกเอ้ย คือแม่นำเนาะ เอามา มา ได้แล้วบ่ ยังแมวเนี่ย มอง สีเด้ จำกัดสีบ่ สีมัก มอง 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 บ่ บ่ได้จำกัด สีดำสีหยังก็ได้บ่ ขอแค่เป็นไอโฟน น้องสาวอยู่เฮือนคือกัน โดย น้องนุ่น น้องนุ่นน่ะ คือกัน ไอโฟน มัก อ๋อ เดี๋ยวนี้ใช้ซัมซุงแล้ว เอ้ย เป็นเติมเงินหา ซัมซุงอีหยังเนี่ย 13 บ่ A13 จักอย่าง A17 บ่ โอ้ 7 ครับ อีหยังจักอย่างนี่แหละ เรื่องมักกับมักไอโฟน มัก เรื่องเฮาตะกี้อะเนาะ จะใส่ไอโฟนนี่บ้า คนหนึ่งละ สุดละ เวลาโทรคือเว้าแบบ น่าจะหมู่เว้นว่ะ โอ้ ฮัลโหล ก็หมายผู้บ่าวยังไม่เห็นมั่นใจแน่หั้นนะ เข้าใจดอก มีส่วน มันยังเป็นผู้สาวบัดนี้ กำลังขึ้นใหม่ ยังบ่มีผู้บ่าวติ บ่ บ่มี อยู่แล้วยังน้อยอยู่ กำลังเป็นสาว เดี๋ยวอยู่ทางเหนืออุ้มลูกได้แบบนี้ ว้าว อี 34 ปีเนาะ ก็เป็นบางคนดอกแหละ เฮาก็บ่เว้าเสมอไป ทางบ้านเฮาก็เริ่มมีอะ เริ่มบ่ธรรมดา มันก็มีทุกเมืองทุกบ้านนั่นแหละ แต่ว่ามันก็บ่หลายขนาดนั้นเนาะ ก็สิมีอยู่ เป็นบางคน แม่น อ๋อ เสมอไป ก็ต้อนรับพี่น้องเนาะ มื้อหน้ามา มื้อหน้าได้ถือมาแล้วเฮา ถือมาเลยบ่ได้แล้ว บ่ได้ มันเสียชื่อเฮ้ย พอดีสายบุญว่ะ ได้เนาะ เผื่อชื่อกันนะ ต้องบ่ลูกนะ หรือว่าเขาได้ยินว่าบุญอีหยังนี่แหละ เอาปลากระป๋องป๋องหนึ่งมาพอ ขั่วเนาะ เอาผักไม่หลายบัดนี่ ไอ้ผักเนาะ ขั่วให้ผักเอา ผักอยู่ นี่คือแบบนั้นแหละ บ่ได้แวะใช้เลย เบาดีก็ได้ ไม่ใช่ อาจจะมุกกับฝนตก ทำยาวมาเลย บ่ได้มีหยังมาฝากมาต้อนน้องเพิ่นเด้อ คุยกับน้าสาวเราเนี่ย กินนี่ก็เอาเงินให้แล้ว ก็บ่ได้ชื่อหยังมา น้าสาวเรากำลังสิเมือ ช่อง เบอร์ ช่อง ให้มากขึ้นคือครับแล้วบ่ สิครับ ได้ได้ สิครับแล้ว เออ ครับแล้ว เกือบเนาะ กือบเป็นลูกชาย เกือบได้นอนพี้ติ เกือบได้เป็นของยุง บ่ได้แม่นเป็นของน้องโบเด้ ที่เป็นของยุงเลยติ ของยุง มันมืดแนมไปบ่เห็นเลยเนาะ โอ้ย บ่เห็นเลยเว้ย บ่เห็นนี่แหละ รถก็ยังจอดแบบมันมืด บ่ดำพอดีเนี่ยแอบๆเด้ เดี๋ยวจะมาจอดหลังอยู่ได้ตอนแรก อ้าว คันข่อยมาจอดนี่เจ้าก็บ่เห็นบ่จัก เห็นรถข่อยบ่ตอนแรก เพราะมันแคมห้วยเนี่ยบ่อนเฮานอน เออ ไกลเลยแล้ว ข่อยไปสู่แนมนี่ ข่อยเป็นคนบ้า ข่อยเห็นรถอยู่ อ่ะ พี่น้องกินข้าว เนาะ แล้วก็จักหน่อยสิเมือแล้ว เบาลีก็ได้ เมืออีหลีแล้วบัดนี้ เมือแล้วเฮาก็ เมือแท้ แล้วแต่ตัวใดตัวสิอยู่ก็อยู่ได้ บ่ได้ มันสินอน แล้วแต่เด้ เจ้าเป็นหมู่แล้ว มี เจ้าก็นำบ้านเก่าก็ได้ มี 100 ล้านมื้อใดจึงสิมานอน บ่ฮอด 100 ล้าน สิเอาฮอดพุ้นวะ อย่างน้อยก็ 150 เพื่อแต่งบ่ เพื่อแต่งเด้ 50 เพื่อลุงเด้ บ่เผื่อลุง เดี๋ยวลุง สิยืม เออ ลุงสิยืมบ่ ลุงก็บ่จ่ายให้ก่อนแหละ แม่ลุงจึงแต่งก็ได้เนาะ เอาจงสิแต่งก่อนบ่ อย่าเลยเหรอ เอาได้เถียงกันแล้วบัดนี้เด้ เป็นฮอดแฟนเนาะเฮานะ จะเขามักเฮารู้มัก กูมักได้ แล้วจนเอาหมอนมาให้ มันตัวแต่งก่อนนะครับสิเอาให้ก่อน ลุงแต่งก่อน เกือบได้ดิ ได้ เห็นบ่ เพื่อแท้อันนี้ นี่เหล็กนี่เห็นบ่ เหล็กวะ อ๋อ เจ้าหนีบได้มั้งนี่ บ่หนีบใส่ปลาเนาะ เห็นว่ากะ เฮากินเฮาบ่ได้เบิ่งเลย อันนั้นแหละระวังดิ อู้ เห็นว่ากะ ช่างว่าเฮ้ย โอ้ อันตรายเด้ กลับเจอ ให้แมวกินต่อ บ่เป็นหยังหรอกเนาะ ว่าแล้ว เอาเหล็กออกเลยดิ เออ เฮาคนกินก็ได้ เอาเหล็กออกเป็นหยัง เอามา ช่างเฮ็ดเด้เนาะ เฮาทั้งกินเฮาบ่ได้มักเบิ่ง ลงบ่ได้เลยเขาเจ้าก็งงเลย เจ้าว่าแป้งคือเนาะ บ่แหละ แท้อยู่ แท้อยู่ เขาหนีบใช้รถใช้หยังหั่นนะ หอย เวียด มัน อยากกินครับ ถ้าเวียดไปเวียด แซ่บแซ่บว่ะพี่น้อง เอาโบมา โบอาบน้ำเลยบ่ คือสิมา เราเอาถ้วยมาให้ แค่นั้นแล้วสิล่ำลากันแล้ว บอลลี่กันแล้ว สิไปปะแล้วพี่น้องเอ้ย มันเริ่มดึกดื่นแล้วก็สิเมือแล้ว คู่รักคู่สร้างคู่สมของบ่าวบี้ เหมาะสมกันดีคู่นี้ สร้างความบันเทิงให้เอฟซีได้ อยากเห็นหน้าเอฟซีเม่นได้เนาะ หัวเราะ ได้หัวเราะกันเต็มที่เลย แสดงว่าเอฟซีมักแม่นบ่ สุดยอดบ่าวบี้ ขอให้ได้กับน้องโบจริงๆ โอ้ โอ้ บี้ เดี๋ยวพ่อจะแต่งให้เอง โบ้ย พ่อลี โอ้ยว้า อุ้ย ตัวนี้ตื่มเองตัวนี้ เออ เป็นว่าบ่ มีอยู่ มีอยู่ เห็นตลอดอยู่ กูแต่งแค่นี้ เอาเลยลูก เดี๋ยวพ่อจะแต่งให้เอง แต่งให้แต่กันคอมเมนต์อื่นดิ จังหวะ ไม่ บางทีเราแต่งให้ลีก็มีด้วยเนาะ เข้าใจ เข้าใจ ก็มีได้ บางคนมันแต่งให้ก็มี ยังบ่ทันว่าดอกพี่น้อง มีเงินมีคำ โอ้ย ยังบ่ถึงขั้นนั้น ยังบ่ถึงขั้นนั้น บ่ ยังแบบ ความคิดอะนะ ยังบ่เคยคิดเลยว่าอยากได้เมียยังหั้นนะ บ่มีในหัวเลย เบิ่งใจกันไปก่อน คำว่าสินั่นกะ บ่ ความหมายนะ ความหมายว่าคิดอิหยังหรือบ่นะ เข้าใจ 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 เข้าใจที่เจ้าเว้าหั่นนะ แต่ว่าก็ เจ้าก็เป็นผู้บ่าวผู้สาวก็ดีแล้ว เบิ่งกันไว้ตั้งแต่ตอนนี้ก็ เอา มันโดนไปว่าเฮาพอสิไปกันได้บ่ ก็สมมุติว่ามันไปกันได้อีหลี เจ้าก็ฮู้นิสัยกันระดับหนึ่งแล้ว แม่นบ่ อีหลี แบบเฮามานี่กันเนาะ พอฮู้กันเลย อีหลี อีหลี คือเฮากับเบลก็บ่ได้แม่นว่ามื้อนี้มื้ออื่นเดี๋ยวใด รวมกันน่ะก็โดนเติบได้ เหมือนเดือน สองสามเดือน ผมว่าจังสิได้แบบไปหามาสู่กันหา อยู่โรงเรียนเดียวกัน นี่ละมาเลยนอนเลย อันอยู่โรงเรียนเดียวกันอยู่ แต่ว่าร่วมกันเป็นเท่าไหร่เดือนหั้นนะ อันอยู่โรงเรียนเดียวกันบ่ แม่น เทื่อหนึ่งเด้ เฮาเห็นเพิ่นนั่นตอนแรกๆ ว่าช่วงน่ะขี่เอ็มสแลชนะ รถเอ็มเซเดสอันคันแรกก็ว่าแม่น แบบใดวะ เอ้า มันจะคือ R15 เด้ ฮู้บ่ มันจะคือรถบอบบี้นี่แหละ โอ้ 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 นั่นแหละบัด แหละเนาะ เจ้านี้ แม่น เบ่งบ่ โอ้ เบ่งเดี๋ยวนี้ มันก็รถนะเด้ นินจา 200 ช่วงน่ะ ชวนเพิ่นไปบ่ว่าอ้ายสิมาส่งบ่ เออ เห็นเพิ่นนั่งท่า เห็นเพิ่นนั่งท่ารถอัน เพิ่นขี่รถรับจ้างเด้ ไปเดียวก็ได้นั่งเลย โดย ไปอ้ายสิมาส่งว่ะ เพิ่นจะอยู่ไส เพิ่นดอก เพิ่นก็ทางนั้นก็บ่เป็นหยังอ้าย เพิ่นว่า เฮาท่ารถ เพิ่นว่า ทางนี้ก็หอยเขินนี่ อันก็บ่เคยอันลงสอนสาวจักเทื่อ ก็บ่เคย ยังบ่เคยมีผู้สาวอะไรพาไปรับไปส่งนะ ครั้งแรก เพิ่นก็ปฏิเสธว่าเป็นหยังวะ เดี๋ยวสิท่ารถอยู่นี่แหละ ทางนี้ก็เมือเลย ทางนี้ก็ จนต่อได้เดือนได้จังหวะอันนั้น เฮียนกันเนาะ โดย ครับ ไปส่งเพิ่นอยู่โรงเรียนไปนำกัน มื้อนั้นก็บ่าวต้าเด้เล่าให้ฟังอยู่ อันนี้บ่าวต้ากับเมียเรานะ กับสามีนะ แล้วก็เฮียนกันเป็นหมู่กัน นั่นก็ไปเยี่ยมเฮือนเพิ่นมื้อน่ะ ครั้งแรก 13 ปีฮู้จักกัน โดย ป๊าดโต แต่ก่อนห้องกูห้องมึง เป็นหมู่กัน ได้เป็นเสี่ยวกัน ลมกันไปกันมาแล้วมักกันบาดนี้ โดย คล้ายๆว่าหมอต้าเล่าให้ฟังน่ะ แบบเคยลมกันตลอดนะ เคยลม หยอก แอนกัน หมู่กันเด้ แบบก็บ่ฮู้สึกหยังตอนน่ะ หมอก็เว้า แล้วพอฮู้สึกว่าไปไทยบ่ ไปไทยแล้วฮู้สึกคิดฮอด อารมณ์เปลี่ยน ต้าน่ะไปไทยบ่ เมย์น่ะอยู่บ้านหยังจักอย่างนี่แหละ ฮู้สึกว่าคิดฮอดกันหั้นนะ แล้วเอาไป แม่นบ่ เออ เอาไปเอามาแล้วแบบ เอาไปเป็นมักกันฮักกันอีหลีบัดนี้ก็งงคือกัน คนสิเป็นเนื้อคู่กัน เอ้า พี่น้องเอ้ยเนาะ คือบางคนน่ะก็คบกันตั้งแต่ ม.2 โดย หมู่ พี่น้องเขาดอกกับหมู่ โดย นั่นเอง โดย โดย ตั้งแต่ ม.2 จนนั่นจบ ม.7 จบ ม.7 ได้ปีหนึ่ง โดย จักปีอ่ะ ม.2 2 3 4 5 6 7 8 7 ปีคบกันมา ป๊าดโต สุดท้ายก็ไปกันบ่รอด สุดท้าย ว้าว บี้คือสิฮู้ดอกของเจ้าหั่นเด้ 7 ปีพุ้น โดย ปาน น้องเขาเองนี่สิฮู้ดี หมู่กันแล้วทีแรกก็หลิ้นกันไม่ได้ เพิ่นว่ามักกัน ลมกัน แล้วก็เป็นแฟนกัน แล้วก็สุดท้ายก็มันบ่แม่นเนื้อคู่เด้ จนปัจจุบันนี้ก็อยู่ไผอยู่มัน เพื่อนไม่รักก็แอบรักเพื่อนเขา ครับ ครับ คันคนสิเป็นเนื้อคู่กันเห็นกันสองมื้อเนาะ เป็นเลย เป็นเลย บางคนก็ ตอนเฮียนบ่ได้ลมผู้สาวแล้ว เห็นปะ ลมแต่บักบาน ลมแต่บักบาน ลมแต่ผู้บ่าวบ่ บ่ มักเตะบาสติดแฮงเลย บ่สนนะ นักกีฬาเก่าตัว พอได้อยู่ เออ โอ้ เกือบทีมชาติอยู่ บ่ เต็มอะ เลย บ่แม่น ซื้อ ซื้อมาใส่ ซื้ออีหลีเต็มห้องเสื้อทีมชาติ มักเด้ เหมือนเราเตะเก่งทีมชาติ ไผขายซื้อเบิดเสื้อนะ รู้ถึงไหนอายถึงนั่น เออ เสื้อ เขาว่าเขามีเสื้อทีมชาติหลายกว่าหมู่ มักเนาะ มัก โดย แต่ว่าแต่อันเคยติดทีมชาติบ่ เคยติดทีมแข่ง เตะผสมแข่ง บ่ฮู้อีหลีแหละ แต่ว่าก่อนนั้นก็หมู่กัน แต่ว่าก็บ่ได้สนิทกันปานใดช่วงเรียนเนาะ ไปเห็นแต่เพิ่นถ่ายดอกเสื้อทีมชาติลงเต็มอยู่ มีเบิดเบอร์นั่นเบอร์นี้ ไปเวียกเด้ เฮาเฮ็ดเวียกเด้ เวียกเฮาหลาย แถมเฮาสิไปไปนะ มันจักสิว่าได้ อีกอย่างเฮาก็บ่ได้เก่งกะเดียกกะดอนะ ก็คือฮู้หั่นแหละ บ้านเฮา โดย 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 มักอีหลีก็จั่งไปได้ แต่มักแท้ แต่ว่าเฮาต้องเลือกเด้ พอเฮาเรียนจบมานะ ก็เลือกเฮ็ดเวียกเลย เซาเตะบาสเลย ตุ้ย ตะกี้จ่อยแล้ว หุ่นดีนี่เนาะ เอารูปมาอวดกันบ่ มีมาสิอวดนะ เดี๋ยวเอามาเลย เอามาเบิ่ง มาเบิ่ง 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 สรุปบัดนี้น้องใบเตยมาถามไปดิ กินอีกอะ เฮาบ่ควรมาอยู่นี่เลยเราอะ เราขัวหัวอันนี้ได้หัวกุ้งอยู่ เพิ่นก็หยอกกันป้อนกันแล้ว เพิ่น ผู้นี้ก็ได้แต่ยิ้มซื่อๆ แล้วใส่เบิ่งดีนะ ตัวพีเลยนะครับ แปะเบิด ก็นี่แหละล่ะเด้อ โอ้ย ใช้ไปก่อนก็ถ้าเติบอยู่ โทรศัพท์น้องเพิ่นก็ได้ เอา คันว่าอยากได้ใบแค่เว้าหั่นแหละ แต่งเมียให้ แต่งเมียให้ ว่าจะเว้ากับป้ากับลุงเจ้าก็ได้ป้า ลดค่าดอง บ่เอาบ่ เอาก็ยากค่าดอง ครับ ไอ้บี้ซื้อซับให้เฮา อันนั้นก็ได้ เอา หมื่นไอ้ไปซื้อให้เลย ซื้อไปซื้อของจีนมาให้เว้นเด้อ พอเองเด้อเนาะ เออ หลอกได้เลยเด้ ถ่ายคลิปนี่นะครับเนาะ ครับ บังไปเลย เฮ้ย เลยใส่เบิ่งตอนนั้นนำ ตอนแบบฟิตๆ เด้อ ใส่เบิ่งเด้อ ไปเอาคันไผมาอุ้มอันนี้นะ บ่ ได้ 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 ได้แท้บ่ โอ้ ทีมเด้ เป็นทีม ชมเชย ชมเชย อุ้ย หล่อเว้ย เอ้ย เดี๋ยวนี้ก็หล่อ บ่แม่นว่าบ่หล่อเด้ คนละเรื่องเลยกับตอนนี้ ใช่ ใช่ฮูปกะ เรียกฮูปกะ เอาตอนเด็บๆ บ่ เออ กับ เอ๊ะ โบเบิ่งอยู่บ่ โบพี่บ่ โบเบิ่งอยู่บ่ เบิ่งตลอดอยู่ เด้อ ตอนเด็บได้ใส่เบิ่งเด้อ ขึ้นไปหั่นก็ไปรถ ไปรถ ขึ้นไปใกล้นั่งกับปี้ก็ได้ เจ้าหน้าที่ลง เออ โอเค โอเค เพิ่นอยากโชว์ เพิ่นอยากโชว์อัน เพิ่น ฮูปเพิ่นตอนเพิ่นหล่อๆ หั่นนะ ตอนหล่อ ๆ ตอนนี้ก็หล่อ บ่แม่นว่าบ่หล่อเด้ ว่าเพิ่นว่าตอนนั้นมันหุ่นดีกว่าหั่นนะ เขาจนว่าซูปตอนนี้ โอ้ ตอนนี้ช่วงฟิตบ่ ช่วงฟิตกับช่วงเสพ ตอนนี้ดีกว่าไอ้วะเนาะ แม่นละ มันตอนนี้มันดีกว่าพี่น้องเอ้ย บ่ ความหมายว่าตอนนี้เฮาไปเตะบ่ได้แล้ว มันตุ้ยเด้ มันบ่เกี่ยวติ มันก็ได้คือกันติ แล่นนี่จุกเลยเนี่ย เออ เตะได้ แต่แล่นบ่ได้ แม่นล่ะ เตะยังไง เตะคนในใจเจ้า โอ้ เตะตัวเองสิ นั่น มันก็อยากเตะตัวเองติ เอาเลย ไปนะ เมื่อนั้นก็สิไปเสีย เสียตัวเองออกแต่ใจ โอ้ เออ ไปแล้ว สาวบ่กล้าเว้าดอกมื้อนะ ไปก่อน ไปก่อน เอานี่ก็สิไปบ่ ใจเย็นกว่าเลยลุงกะ เกือบ เกือบ กลับไปดูทำไม ใส่เบิ่งอีกวันหนึ่งมา เอามา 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 เบิ่ง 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 เป็นคลิปได้ตัวนี้เด้อ ฮะ เป็นคลิป เป็นคลิป เป็นคลิปก็เอามา เป็นคลิปก็เบิ่ง เป็นหยังก็เบิ่งเบิดนะตอนนี้ เบิ่งเลยเด้อ เต็มที่แล้ว เต็มที่แล้ว เต็มที่แล้วเนาะ ไม่มีข้อเสนอ เดี๋ยวเอาให้ไอ้บี้ก็ได้ กินน้ำก่อนก็ได้ล่ะ หัวใจให้ นี่ บ่ใส่ใจเจ้า เอาตลอด เอ้ย เออ หนีบบ่ได้ซ้ำ โอ้ บ่ได้เบิ่งซ้ำเจ้า กำลังสิโซ่เนาะ กำลังสิโซ่ศักยภาพบ่ บ่ได้ซ้ำ ตอนเดาะบ้านเด้ เจ็บแต่ว่า หนีบบ่ได้ ได้แล้ว ได้แล้ว มื้อหน้าจังเบิ่งก็ได้ ดิสิบ่มีแนวเว้า เฮ็ดแล้ว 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 เฮ็ดแล้วนี่ เพราะมันได้เนื้อแล้วเด้ ได้เว้าได้บ่ เอาอีก โอเค เอามา สุดท้ายใช่แล้ว ยกสุดท้ายมาเลย โอเค รู้เรื่อง ให้โบเบิ่งก่อนนะ ให้โบเบิ่ง ให้โบเบิ่ง แล้วสิว่าแนวใด ว้าว แล้วสิเฮ็ดแบบใด มีพิเศษมาเหรอ ใครกว่านิวอยู่ติ ใครกว่านิวตอนนี้อยู่ติ ใครกว่าอยู่ สัญญาณเฮือนเจ้าบ่ดีเนาะ มันต้องเติมเต็มเลยเดี๋ยวนี้ เติมเต็มอยู่วะ เติมเต็มยังแหละ เน็ตได้อพี่น้อง เน็ต แป๊บหนึ่ง บ่มี เด้อ ย้อนสาเหตุที่จะจั่งหลับเนาะ ย้อนเน็ตนี่แหละ บ่แม่น บ่แม่น เกือบ โอ้ บ่แม่นดอก บ่แม่น เจ้ากับเจ้าเว้นข่อยอีหลีวะ บ่แม่น เว้าดี บ่แม่น เชื่อโลดว่าบ่แม่น คิดว่าข่อยเมือแล้ว เจ้าก็ย้านเด้เนาะ อยู่คนเดียวเนาะ เข้าไปในหัวเจ้าก็หลับดี โอ้ ตกใจ บ่เห็นซ้ำ ได้แล้วบ่ แป๊บนึง เพิ่นยังอยากโชว์อยู่ ตอนนี้หล่อสุดแล้วนะ ตอนนี้นะ เนาะโบเนาะ หล่อแล้ว หล่อเหลา หล่อเหลา มันจะแบบ มันมีถ่าย มันจะ หล่อเหลา หล่อเหลา หล่อเหลาเกาหลี หล่อเซา บ่เห็นเลย เน็ต เด้ ใกล้แล้ว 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 นี่ นี่ มีหยังเพิ่นก็จะงัดออกมาเบิดนะ ตอนนี้จั่งให้น้องโบเบิ่งเด้ เพิ่นก็จั่งให้งัดออกมาให้เบิ่งเบิดเลยนะ โชว์ศักยภาพบ่ บ่เลยอยากปิดคลิปยังบ่ให้ปิดวะ น้อยหนึ่ง น้อยหนึ่งวะ เอาบ่เห็นเลย แม่นบ่ หลบหยัง มันกินโทรศัพท์หายซะวะ หาแนวจิ้มโทรศัพท์บ่เห็นบาดนี้ โอ้ย เสร็จโลดเจ้า เห็นดีๆ ได้จับนะ อาเมนบ่ เสร็จบาดนี้ โทษแต่พอเจ้าน่ะ เวรกรรมบาดนี้ มันอยู่แถวนี้ติบ่ เอาอย่ามันตกลงเสื่อนี้ บ่ ไอ้ ไอ้อื่นลงท้องไปจ้ะ ไอ้ นึกว่าเป็นปลาหมึกติเฮ้ย บ่คืออ้ายคือ เด้ๆ นี่ๆๆ ฝาติบข้าวนะ โอ้โห กระบาดเนาะ มันสำคัญกับเจ้าแม่นบ่ล่ะ หาแนวจิ้มโทรศัพท์ ใจคิดว่าสิได้ไปผ่าเขาบ่ เขาเรียกว่านี่ เห็นแล้ว เห็นแล้ว เอามาเบิ่ง มาเบิ่ง เอามาเบิ่ง มาเบิ่ง เบิ่งดู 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 ให้ป้าลุงเบิ่งนำเนาะ มาเบิ่งนำกัน โชว์แหน่ เดี๋ยวโชว์อัน โชว์ พอดูเก่งๆ แฟนข่อยเก่งแฮง วี ตอนนี้เนาะ ฮะ เก่งละตอนนี้ละ น่า เห็นบ่ ตบเนาะ สีมเก่ง บ่บังคับเอาเว้ย นี่ บอกก่อนเลย เอา แบบขยันขยอให้เว้าเอานะ ให้เว้าตามเพิ่นคิดนะนะ นี่ บ่ไหวติบ่ อ๋อ เดี๋ยวให้เบิ่ง ให้เบิ่งอยู่ เป็นจั่งใด คือว่าพิลึกพิลือแท้เดี๋ยวนี้ฮะ เบิ่งมันเป็นจั่งใด เลื่อนลงมา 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 เลื่อนแบบใด นี่ เอา อันละเบิ่งตัวกินนี่ได้ เออ เก่งคือกันกินอีกอะ เอาเลื่อนไหมแหละ คาดเด้อ คาดเด้อ ตึง โอ้ แต่ก็อยากอวบๆ คือเดี๋ยวนี้แหละเนาะ เออเนาะ กล้ามเด้ กล้าม เป็นคนขาใหญ่เด้ คนกล้ามใหญ่นี่นะ ปอโธ่ แม่นบ่อันนี้ เฮ้ย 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 น้องบี้ พี่น้อง น้องบี้ เอ้า เพิ่นยังให้เบิ่ง เฮ็ดขี่คออีก เฮ็ดชะ เฮ็ดชึด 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 โอ้ เฮ้ยอะ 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 เฮ้ย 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 โอ้ บ่ลงดินเลยเนาะ ใช้ขี่คอนะแม่ ขี่คอบาดเดียวหั่นบ่ โอ้ เฮ้ย เก่งปานนี้เนาะ เจ้าก็เนาะ บี้เนาะ พอได้อยู่เด้ โอ้ นี่ ขี่คอนี่ เห็นบ่ พี่น้องเอ้ย ได้แล้ว โอเค เยี่ยม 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 แล้วนั่นเด้อ โดย เด้อ น้องโบเด้อ ขอบใจหลายๆ เด้อ เพิ่นหาอาหารมาสู่กิน เมือปะก่อน เวลาก็ล่วงเลยแหละ โดย เคลียร์กันเองเด้อ ซุมเจ้าบัด เมือคือกันแล้วข่อย เมือบ่ บ่ได้เด้ มีเงินมีคำจึงว่ากันใหม่ เมือก่อนเด้อ ข่อยไปหาเงินก่อน เออ โอเค นั่นแหละ อยู่ดีมีแฮงเด้อพี่น้องเด้อ ขอขอบใจหลายๆ เจ้าภาพเพิ่นกับข้าวมาสู่กิน บ่าวลีก็ไปก่อนบัดนี้ โดย ก็แนวใดก็ขอโทษขออภัยเด้อ ถ้าว่ามันบ่จบบ่งามก็ได้ โดย น้องบี้เพิ่นก็ โอ้ย หลับคาหัวข้างหัวเลยพี่น้องเอ้ย จักแนวสิว่า ไปแล้ว บ๊ายบาย สบายดี สบายดีเด้อ โดย